근데 요즘은 사실은 물론 바다가 있으면 좋은데 어쨌든 펜션은 내가 얼마를 들여서 짓고 수익을 어떻게 내느냐를 생각을 해봐야 되니까. 근데 이제 이 경포 쪽 바다가 보이는 땅들이 원체 비싸니까 이제 그만한 투자 가치가 있냐를 따져봐야지. 그래서 오히려 바다가 안 보이는 쪽에서도 좀 그 컨셉만 잘 가져가면 뭐 바다가 보이는 쪽 이상의 수익을 낼 수 있으니까 뭐 예산에 따라서 하는데 굳이 바다를 추천하지는 않아. 내 생각에 너무 비싸니까 땅값이 바다 쪽은. 그리고 바다가 정면으로 아무것도 없이 잘 보이는 땅들이 많진 않아서 중간에 뭔가 걸쳐 있고 이래서 오히려 뭐 약간 뒤쪽으로 가서 조금 독특한 컨셉을 가지고 만드는 것도 굉장히 좋을 것 같아요.